ఈరోజు చింత చిగురు ఎగ్గు కలిపి చేస్తున్నాను. మొదటగా చూడండి ఏమేమి తీసుకుంటున్నాను. చింత చిగురు, 5 ఆనియన్స్, పచ్చిమిరపకాయలు ఒక 3, అందులోకి ఒక 3 ఎగ్స్, అల్లం పేస్ట్. చింత చిగురు ఎగ్గు తయారీ విధానం చూద్దాం. ఆనియన్స్ కట్ చేసి పెట్టుకున్నాను. ఇక్కడ చింత చిగురు అంతా ఇట్లా నలపాలన్నమాట, నలిపి ఉంచాలి. పచ్చిమిరపకాయలు కట్ చేసి పెట్టుకున్నాను. తయారీ విధానం చూద్దాం. కళాయి వేడెక్కిందండి, ఆయిల్ వేసుకుందాం. వేడెక్కేంత వరకు వెయిట్ చేద్దాం, ఒక 2-3 మినిట్స్. ఆయిల్ వేడెక్కిందండి. ముందుగా పచ్చిమిర్చి వేసుకుందాం. ఆనియన్స్ వేసుకుందాం. ఇక్కడ ఆనియన్స్ వేసేసుకున్నానండి. కలర్ చేంజ్ అయిన తర్వాత పసుపు వేసుకుందాము. కొద్దిసేపు మూత పెట్టేసుకుందాం. ఆనియన్స్ మాడకుండా చూసుకోవాలండి, మధ్య మధ్యలో ఇలా తిప్పుతూ ఉండాలి. మధ్యలో కొంచెం లైట్గా జీలకర్ర వేసుకుందామండి. ఒకసారి తిప్పేసుకొని పసుపు, అల్లం పేస్ట్ వేసుకుందామండి. కలర్ చేంజ్ అయిపోయినాయి ఆనియన్స్. ఇప్పుడు కొంచెం సాల్ట్ చల్లుకుందామండి. ఈ ఎగ్గు చింత చిగురు కర్రీలో కంపల్సరీ ఖచ్చితంగా అల్లం పేస్ట్ వేసుకోవాలండి, స్మెల్ రాకోకుండా. ఇప్పుడు సాల్ట్ చల్లాను, చక్కగా ఆనియన్స్కి పట్టుకుంటుంది. అల్లం వేసినప్పుడు అడుగంటుకుంటుందండి, అడుగంటకుండా మనం మధ్య మధ్యలో కలుపుతూ ఉండాలండి. ఇప్పుడు కారం వేసేసుకుందాం. నేను 3 పచ్చిమిర్చి వేసాను, 1 స్పూన్ కారం వేసాను, ఇంకొక కొంచెం పావు స్పూన్ వేసేస్తున్నాను. చింత చిగురు కదండి, కారం సరిపడా వేసుకోవాలండి. చింత చిగురు వేస్తున్నాం, అది కొంచెం పులుపు ఉంటుంది కాబట్టి పులుపు లేకుండా సరిపడా ఉండాలంటే మనం కారం చూసుకొని వేసుకోవాలి. చింత చిగురు ఊరికేనే మక్కుతుంది కాబట్టి నేను కారం తర్వాత వేసేసుకుంటున్నాను. ఒక 5 మినిట్స్ తర్వాత చింత చిగురు వేసుకుంటాను. చూసారండి, మధ్య మధ్యలో తిప్పడం వల్ల ఇలా అడుగంటకుండా ఉంటుంది. జాగ్రత్తగా చూసుకోవాలి, అడుగంటిపోతే టేస్ట్ మారిపోతుందండి. ఓకేనా. ఎగ్స్ ఎప్పుడు వేస్తుంది ఇంకా అనుకుంటున్నారా? నేను చివరికి వేస్తాను, స్మెల్ ఏం రాదు, చాలా బాగుంటుంది. మీరు ఒకసారి ట్రై చేయండి. ఇప్పుడు నేను చింత చిగురు వేస్తున్నాను. కాసేపు ఇలా ఉంచుతాం. ఒకసారి తిప్పుకుందామండి. ఇక ఫైనల్గా ఎగ్స్ వేసుకుందాము. ఎగ్స్ వేసానండి, కార్చాను.
ఇప్పుడే తిప్పకోకుండా ఒక 2 మినిట్స్ వెయిట్ చేద్దామండి. అలా అని మాడకుండా చూసుకోవాలండి. చాలా చక్కగా ఉడికిపోయిందండి, చూసారా? చాలా చక్కగా ఉడికిపోయింది. ఇక దించే ముందు కొంచెం ధనియాల పొడి చల్లుకుందామండి. ఇష్టం లేని వారు అక్కర్లేదు, ఇష్టం ఉన్నవారు చల్లుకోవచ్చు, టేస్ట్ కోసం, స్మెల్ రాకోకుండా. రెడీ అండి, ఎగ్గు చింత చిగురు రెడీ. స్కిప్ చేయకుండా దయచేసి చివరి వరకు మీరు చూడండి, మా ప్రయాసం వ్యర్థం కావద్దు. మొదటిసారిగా మా ఛానల్ చూస్తున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ మర్చిపోవద్దండి. సబ్స్క్రైబ్ మాత్రం అస్సలు మర్చిపోవద్దండి. ఓకే అండి, బాయ్.